It's me, Victor, another second, and welcome back to my channel. So now, just reacting to episode 5 of Step by Step, and yeah, last episode, episode 4. Oh my gosh, I know I was so weird last episode, and it was very, very embarrassing also, and I looked so funny and stupid, and I don't know because if you haven't watched my reaction video of the last episode, episode 4, I was really sleepy, and then my I just looked so funny, like, watching the episode, like, and then yeah, it was my fault because I really insisted on watching the episode even though I was a bit sleepy already, even though it's already early morning. And then yeah, I don't know, I wasn't using my brain, I was just using my feelings, emotions. That time I was really, I just wanted to watch that episode. But anyway, now it's a bit earlier, yeah, it's earlier than the last time, so I'm not sleepy, I think. But yeah, let's start watching episode 5. But before we start, I just want to give a quick shout out to my Patreons. You have a Patreon account where you can watch my full reaction videos of some of the series that I've watched and I'm currently watching. So yeah, quick shout out to, wait, I need my cheat sheet. Quick shout out to Nick, to Mark Lesney, to Fazor Mulya, to Dan Weasley Harling, to Michael Estoy, to Tanatsuke 86, to Smilanas, to Charles Martin, to Eileen, to Christopher Kinten, to Uberon Station, to JPO, to Sam Martinez, to Daniel Francis, to M Girl, to Caravin, and to Stephanie, to Hoki, to Zerni Sigurchi, to Ratchet, to Elena Cordemons, to Masakili Moon, to Sidewalk Chalk, to Cynthia Jell, to Crystal, to Ednor P, to Shannon Bishop, to Elise, to Sydney Shera, to Mark Pakulba, to Michu, to Suryatia, to Heather, to Nadine Carey, to Maddie Jones, to Audrey Fortier, to Francesca, to Emmanuel Fernandez, to Gigi LaRue, to JJ, to Michelle L, to Amanda, to Alex, to Rosie, to Embo, and to Romain LaForge. Thank you so much for supporting me and my channel. Thank you so much. And yeah, you can also follow me on Twitter at Puss in Butch, and on Instagram and Facebook at Butch Realino. And you can also follow me on my IG broadcast channel. The name of the channel is, I'm trying to remember, The Butch Next Door, and then Victoriana the Second. So yeah, follow me on my Instagram broadcast channel. You can also check the link on my Instagram profile. So go. I post random videos, random stuff there, anything random, even updates also. Anyway, let's start watching. Oh, but before we start, I want to show you my food. Oh my gosh, this is some rare stuff happening because I'm going to eat some chips. And yeah, I rarely eat chips, so this is something new. But the preview, like, days ago, I was craving for something salty, and that's why I bought some chips. Anyway, let's start watching episode 5 of Step by Step. Go, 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 chika, chika, chika. Let's go. Oh yeah, he got the project, right? I remember. Yes! ครับวันนี้กลับบ้านใหญ่ใช่ป่ะใช่ครับอ่ะงั้นฝากนี้ไปให้ม้าหน่อย Oh my gosh, yes and jab. Oh my gosh, yes, jab, jab. พูดมาทำอะไรที่นี่อ่ะ I'm not fan of jab. ต้องเป็นผลดีกับเราแน่นอนค่ะHave you seen Chris? Not yet, right? Oh yeah. Oh yeah, oh yeah. I don't know if I've said this already, but their soundtrack reminds me of songs in My School President. I don't know. I guess it has something to do with the vibe, the catchiness, and stuff. So yeah, I don't know. This can be part of My School President playlist. Oh.หล่อนทำได้ไอ้พัทหล่อนมันไฟเตอร์อยู่แล้วเจ๊เชื่อมั่นในตัวหล่อน Hey, what happened to him? เ
่พัดก็ตัวแค่นี้จะไปคุมใครได้อ่ะโอ้ยมั่นใจในตัวเองหน่อยสิยะมาต่อให้เจ๊ไปด้วยนะยังไงมันก็เป็นงานของหล่อนอยู่ดีอ่ะไหนมีอะไรบ้างอ่ะเดี๋ยวเจ๊ช่วยดูให้ก็ได้มาอย่างแรกเลยนะต้องเช็คช็อตที่บล็อกว่าใช้ได้ไหมสมมุติโทนอ่ะมันขัดกับ CI ของแบรนด์หรือเปล่าแล้วก็ต้องคอยพูฟโลเคชั่นว่ามันจะไม่ติดปัญหาอะไรใช่ไหมหลังจากที่พับลิกออกไปพัดก็ต้องจองร้านอาหารทั้งที่มันไม่ใช่หน้าที่ของพัดเลยอ่ะโอ้ยถูกของหล่อนแต่งบมันมาแค่นี้แล้วถ้าคุณเจ๋งเขาไม่ช่วยออกให้นะยาหล่อนจะได้ไปดูโลเคชั่นเช้าเย็นกลับงานบริษัทที่ลูกเจ้าของต้องออกมันเองและเงินก็ได้จากบริษัทด้วยป่ะครับใช่แถมยังจ้างน้องตัวเองทำนี่ถ้าเป็นบริษัทอื่นนี่ก็ถือว่าเป็นการทุจริตแล้วนะเจ๊ไม่พูดค่ะไม่พูดแต่ละคนอ่ะพี่กิจให้กำลังใจน้องหน่อยพัดทำได้ครับสู้ๆของคำมาพี่กิจมานี่มาเอามือมานี่จับมือกันเลยพูดตามเจ๊ฉันทำได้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 มึงต้องพูดดังสุดค่ะไม่ใช่พวกกูฉันทำได้ฉันทำได้เออลาดนั่นแหละกิวช็อตเชี่ยวเนี่ยHe's drinking something in the plastic bag. Oh my gosh, that's very Southeast Asian. I love it. สวัสดีครับพี่เจนสวัสดีครับพี่จ๊าบJen and Jeff, hey, why is Jen extra good looking here? เป็นไงบ้างอะพาร์ทรอนานไหมอะไม่น่าเลยครับ Jeff, Jen. อ้าวพาร์ทไม่ใช่นะวันนี้ครับจ๊าบไม่ต้องไปปัดดีมันอันตรายว่าแต่พี่ขนุนอยู่ไหนครับพี่ขนุนน่ะเหรอนู่นไงหลับเป็นมัมมี่ขนุนอยู่ข้างหลังอ่ะ Jen is extra good looking here I don't know why ใช่ครับฝากด้วยนะครับฝากเฟิร์กอะไรอะพาร์ทช่วยๆกันไม่เป็นไรหรอกพาร์ทเราอะวางแผนมาดีมากๆว่าแต่พาร์ทได้ตารางงานที่เจนส่งให้หรือยังอะได้แล้วครับแต่ว่าพัดปรับนิดหน่อยได้ไหมครับคือว่าเราแวะปั๊มฟอร์จก่อนได้ไหมครับเพราะว่าฟอร์จเขาให้เวลาจำกัดมากไม่ได้อ่ะเฮ้ยดูทำหน้าดิล้อเล่นเดี๋ยวบอกให้พี่ครับเดี๋ยวไปปั๊มฟอร์จนะครับแล้วเดี๋ยวค่อยไปโหลดถัดไปเรียบร้อยแล้วขอบคุณมากนะครับพี่เจนไม่เป็นไรตามสบายนะBad is so stressed right now. Susunakap.
รีบ้าเฮ้รีบ้าเฮ้ยมันจะแข็งไหม Let him be oh my god Impro the father อะไรเหรอครับ Like love มันน่าหงุดหงิดใจเสมอป้าจะพูดอะไรล่ะครับสมก็เป็นลูกกูจริงๆนะไม่มีอะไรหรอกพูดให้น่ากลัวไปงั้นล่ะป้าจะพูดให้ผมไปอยู่ฝั่งแมเนจเมนต์เหรอครับตอนนี้อินดิเพนเดนต์ไดเรคเตอร์เนี่ยมีอยู่3คนแล้วนะป้าอยากให้แกเข้ามาดูแลเต็มตัวมากกว่าก็คงอีก 2-3 ปีแล้วครับกูว่าแล้วสั่งฟ้าสั่งฝนสั่งง่ายกว่าสั่งมืออีกเจ๋งก็ป้ายังแข็งแรงนี่ครับผมว่าไม่เห็นต้องรีบเลยมึงเข้าใจไหมเจียนกุ๊ปภาพลักษณ์ตอนนี้ก็คือเจ้าสัวแก่ๆที่เอาแต่ค้าขายซื้อมาแล้วก็ขายไปไม่ทันสมัยไม่วัยรุ่นคนเขามองว่าป้าเนี่ยกินรวบผูกขาดทั้งประเทศมันก็จริงไหมล่ะครับสิ่งที่ป้าทำอยู่คนอยู่บนหลังเสือจะให้ลงยังไงป้าก็เลยอยากให้ผมมาแทนที่เพื่อที่จะได้รีแบรนด์เจนกรุ๊ปเหรอครับคิดว่าไงล่ะถ้าจะให้ผมทิ้งแผนกดิจิตอลแล้วไปเร็วๆนี้เนี่ยก็คงไม่ได้หรอกครับแผนกนี้เนี่ยเป็นแผนกที่ผมก่อตั้งขึ้นมาหลายปีแล้วที่ยังไม่มีผลงานที่จะพรูฟอะไรได้เลยก็อย่างที่เคยบอกกันแหละกูไม่มีเวลาให้ 2-3 ปีถ้าภายในสิ้นปีนี้ยังไม่มีอะไรเกิดขึ้นมาก็ตามสัญญาเจียนกรุ๊ปมีเงินพร้อมที่จะจ้างเอาท์ซอร์สเข้ามาทำงานทันทีไม่เอาละกูยังเป็นพ่อของมึงอยู่นะ What do you mean by that? So I have to follow you? Something like that? ข้าวต้มกันก่อนนะครับระวังร้อนนะครับโอ้ยแค่ท้องเสียเองเป็นห่วงนี่ไหนขอคุณหมอเช็คอุณหภูมิร่างกายหน่อยนะครับว่าดีขึ้นหรือยังโอ้ยตรงเนี้ยไม่เป็นไรแล้วเป็นตรงนี้ช็อตฟิลสุดๆคุณเจ๋งนี่ไม่รู้จักเวลาเวลาเลยอ่ะเอาแน่ครับโชตครับน้องพัดเป็นยังไงบ้างครับเห็นบอกว่าน่าจะถึงโลแรกแล้วนะครับแล้วติดปัญหาอะไรตรงไหนไหมครับแป๊บนึงนะครับคุณจิงเมียก็ชอบพูดอะไรแบบแล้วกิจก็สัญญาว่ากิจจะดูแลโชว์ตลอดไปนะทำไมอยู่ดีก็พูดเหมือนในหนังเลยอ่ะ You know what I love about this character is that in BL series, like there's only a few representation of members of the
LGBTQIA+ community that are effeminate. So having his character here is actually now they're engaged. Oh, he's really crying. Oh my gosh. Yeah. สุดยอดจะทําให้เราเนี่ยย้ายจากสาขาที่ดีมาใช้สาขาเล็กๆแบบนี้ She's really persistent not to push this location. Okay, fine. Jung, go answer. คุณเจ๋งโทรมามีอะไรหรือเปล่าครับเดี๋ยวผมกําลังไปหานะตอนนี้โอเคไหมราบรื่นดีครับWhen obviously it's not. ตรงนี้ใกล้จะเสร็จแล้วครับ Oh my gosh, be honest. พวกเราไปเจอกันที่โรงแรมได้ไหมครับไม่ดีเลยอ่ะต่างคนไม่ดีเลยแน่ใจเหรอแน่ใจครับ I think เดี๋ยวพัดต้องวางสายนะครับ I think Pat just wanted really to prove to Mr. Jung that he can do this. He can do this project even without his help. ไม่รู้เลยอ่ะคุมจ๊าบยากมากๆอ่ะลูกชายเจ้าของเจียงกรุ๊ปเนี่ยกูคิดว่าสั่งได้ทุกอย่างแน่ๆดูดิเอ้ยทักว่าพันรู้แล้วอ่ะ What job job Who's this And is this in Thailand or is this in Thailand Chunburi okay there he answered my questionOh, the app. Okay. จะรีบหาโรงแรมหรือว่าหาห้องที่ใกล้เคียงให้นะคะครับไม่มีห้องว่างอื่นเลยหรอครับตอนนี้ห้อง Another problem. Hi. Jung. ห้อง President Suite ชั้น 5ได้โฮลไว้ให้หรือเปล่าครับสักครู่นะคะเหลือว่างห้องเดียวพอดีเลยค่ะงั้นจองให้ผมแล้วครับได้ค่ะคุณพัดงั้นคุณนอนห้องเดียวกับผมนะครับโย่เหลือห้องเดียวมิสเตอร์เจคงต้องได้แล้วล่ะครับโHey, what is that look? Is he feeling something? Mr. Jung, hey. You're seducing Pat. Yo, every time I see Mr. Jung, I think I always say this in every episode, but I think every time I see Mr. Jung, I always see Ran, Japanese volleyball player. บางสิ่งบางอย่างไว้อะ เคยเจอมั้ยเนี่ยก็แบบเหมือนคอยคว้าความหมายของการมีชีวิตอยู่ไงแต่ว่าก็ไม่ได้อะไรอ่ะหอยแล้วคนดูมันจะไปเข้าใจอะไรนี่มันโฆษณานะไม่ใช่ละครปรัชญาโอ้ช็อตฟิลกันตลอดแบบนี้เหรอ Are they Jen hasA boyfriend, though. น่าเสียดายเนาะใช่ใช่คิดไรอ้าวอ้าวอ้าวนี่ไอ้เจี๋ยวพี่มอนโทรมา Snap back to reality. Oops. ที่พักนะครับราบรื่นดีครับมีข่าวด้วยYou know what? If I'm Mon and if I know that that he is with Jab, I'll be jealous because that's Jab. I mean, Jab's visuals alone. Well, if I don't know that Jab likes like Jen, then it's okay. It's fine.But if I know that Jab likes Jen, then I'll be threatened. Like, yo. อะไรครับเข้าไปนอนที่ห้อง Okay, I'm done with work. Let's sleep.
งั้นเดี๋ยวพาร์ตปิดคอมก่อนนะครับได้ครับWhat is this tension? Oh my gosh. What are you thinking? They're making things even more awkward, like the fact that they're not talking, and then it's like they're having hesitations on what they have to do. It just makes things awkward and not talking. Oh my gosh. Now what? What if they wake up in the morning hugging each other? And then, what? I'm scared. Man, that jawline. The feeling of so near yet so far. Like, I'm so close with the one I love, but we can't be together. Hey, is that a poster of Lovely Writer at the back? Just kidding. You know what, I'm actually curious, like, with the backstory of Put and Pat. Oh, here, wow, okay, on cue. Oh, yeah. Oh, hey! Put! Here! Here! No, I'm off. Minute. Yo, their acting here is really convinced. อะไรเปล่า I'm curious with what's going to happen in this series, especially with Put. For now, I don't see any reason to hate Put. Pregnant. Yes, she's pregnant. What's his reaction? Congrats, Mama. I'm trying to think what's his reaction. Like, I'm trying to think what's going on in his mind. Yes. I love this instrumental. Nice place. Overslept.
No, he just had a good night's sleep. Yo, the view, the view. ตื่นแล้วเหรอครับฟาดครับมาทานข้าวกันครับปฏิเสธฟาดิผมขอไปอาบน้ำก่อนนะครับมาทานก่อนครับเดี๋ยวหายร้อนหมดมาเร็วงั้นก็ได้ครับงั้นแป๊บนึงนะครับWhat's happening? Is he having his morning wood or what? What? He's so conscious. Well, because he's in front of his boss, so... หลับสบายไหมครับ สบาย Did I yawn? Oh my gosh, is it starting already? I'm just kidding. ค่อยๆก็ได้นะครับเดี๋ยวติดคอ He's panicking Well, maybe he likes to be choked Wait, what? วันนี้ช่วงเช้าผมคงไม่ได้เข้าไปด้วยนะครับพอดีติดคอนคอร์กับทางฟิลิปปินส์ Represent I'm surprised Okay ได้เลยครับวันนี้เดี๋ยวพวกเราจะมีไปดูโลเคชั่นที่ชายหาดบางแสน By the way, guys AquariumI'm a Filipino, if you don't know. แล้วก็ถนนคนเดินครับพัดคาดว่าน่าจะใช้เวลาโยกย้ายทั้งวันเลยนะครับแต่ว่ายังดีหน่อยที่ว่าไม่มีทีมฟอร์ชแล้วงั้นเดี๋ยวช่วงบ่ายผมเข้าไปแล้วกันพัดขึ้นรถมากับผมก็ได้นะครับเพราะว่าขากลับเนี่ยทางทีมบ้านเจเขาจะได้ตรงกลับไปเลยไม่ต้องอ้อมกลับไปส่งพัดอีกไม่เป็นไรครับคุณเจงเดี๋ยวพัดลงที่บ้านเจได้เลยครับแต่เห็นจ้าวเขาบอกว่าเขาจะอยู่เที่ยวต่อนะครับยังไงพัดก็ต้องกลับกับผมอยู่ดีครับพัดไม่เห็นรู้มาก่อนเลยครับไม่เห็นมีใครบอกคงลืมบอกแล้วมั้งครับอ้อผมรบกวนพัดช่วยหาร้านอาหารทะเลดีๆให้หน่อยได้ไหมครับขากลับเนี่ยผมอยากจะแวะพาทีมไปเลี้ยงซะหน่อย Maybe Mr. Jang has something to do with it ได้ครับขอบคุณครับขอบคุณครับOh no, I yawned again. ฮะพี่แอท้องเหรอใครนะครับก็พี่อ๋อ ไม่มีอะไรครับ คุณเจ๋งนะจะไม่รู้จักครับ He knows her. ครับ They already met before.Congrats, Mama. The question is, who's the father? Along with that, can I wait? Yeah. Jay Long, keep side in me. Ah, I'm a. Yo, I'm in the hub. Mr. Jen? Yo, PM of all gone. Wait, is this the same beach? No, Pat, ka. The same beach.Where? Huh? But where put is? ยังไงนะครับพี่ Where put was? แป๊บนึงนะครับพี่เจนพี่เจน This Chonburi I don't know. พีเอ็มทางฟอร์ชอะว่าไงนะครับพีเอ็มคือทางฟอร์ชเอเชียยืนยันนะคะว่าจะให้ใช้สาขาที่ระบุไว้เท่านั้นค่ะน้องพัดแล้วก็อาจจะรบกวนทางทีมบ้านเจให้ช่วยทำ CG ลบอะไรที่มันไม่สวยออกด้วยอะค่ะมันไม่ง่ายขนาดนั้นนะคะพี่เอ็ม CG อะทางสิงคโปร์เขายืนยันมาตามนี้พี่ก็คงช่วยอะไรไม่ได้อะค่ะเพราะเขาเห็นรูปที่อัปเดตแล้วมันก็แทบไม่แตกต่างอะไรเท่าไหร่นะคะเพราะฉะนั้นที่ว่าใช้สาขาใหญ่น่าจะดีกว่าด้วยซ้ำแป๊บนึงนะคะพี่เอ็มงั้นเดี๋ยวพัดโทรกลับนะครับ
เอาไงดีอ่ะพี่เจนยากเลยอ่ะหรือว่าเราบล็อกช็อตใหม่หมดเลยดีไหมแล้วถ่ายให้มันสวยไปเลยคือถ้าเราทำแบบนั้นอ่ะเราจะไม่มีเวลาไปบล็อกที่อื่นเลยนะพี่อมจำเป็นปะคือถ้าเป็นเจนอ่ะเจนก็คงต้องทำตามที่ลูกค้าบอกแหละเพราะเขาจ้างเรานี่ยังทำเป็นจ้าปะถ้าไม่ได้อย่างที่เขาต้องการอ่ะนะคงทำมาไม่ดีแน่ๆเผลอๆอ่ะอาจจะทำแค่ส่งๆไปแล้วเจนก็ไม่ได้อยากให้มันเป็นอย่างนั้นไงเดี๋ยวมันจะเสียชื่อเอาอ่ะแล้วพี่คิดว่าถ้าเราบล็อกใหม่มันจะคอนวินส์ทางฟอร์จได้ไหมถ้าเราทำให้มันเห็นภาพมากๆทำให้มันสวยมากๆแบบ 70-80% เลยอ่ะแล้วเอานักแสดงจริงอ่ะมาบล็อกฟอร์จเขาอาจจะซื้อไอเดียเราก็ได้นะนักแสดงจริงเหรอรุดแอนกรีฟพี่บอกผมทีอ่ะว่ามันจะคุ้มอ่ะพัดพัดอยากให้งานมันออกมาดีป่ะล่ะWho doesn't, right? เนาะเดี๋ยวผมจะขออนุญาตวางเพลงวิธีหนึ่งได้นะฮะอ่ะโอเคอ่ะเดี๋ยวผมนับนะครับโอเค3 2 1 action นี่พัดขอบคุณพัดมากเลยนะถ้าไม่ได้พัดเนี่ยผมต้องโดนจ้าบ่นไปอีกหลายวันแน่ๆเลยไม่เป็นไรดีกว่า Of course เป็นพัดก็ได้นะครับOh yeah. Of course, Jam doesn't like Jen to play the role. I mean, even just the acting part. ใช่งานนี้งานเดียวนะ He's jealous. เหลือมือคนเดียวได้พัดเข้าใจบีบป่ะเนี่ยขออีกทีได้ไหมพี่อ่ะคืออย่างนี้คุณพูดรู้อยู่แล้วจำลองว่าตัวเองเนี่ยเป็นคิสเดินเข้ามาปุ๊บเอามือเนี่ยมาประสานกับตรงนี้จับพร้อมกันหลังจากนั้นค่อยๆสายตาเนี่ยมองกันอ๋อควายไอโอ my god ทำได้พัดเอ้าคุณพูดครับเดี๋ยวขออีกทีWait, do they know that they're ex? I don't know, I'm not sure, I forgot ดีครับช้านะเฮ้ยพัดทำหน้าฟินหน่อยดิอุตส่าห์ได้พูดมาบล็อกช็อตเลยนะเว้ยยิ้มกว้างนี่นิดฟินไม่ไหวโอ้ยเคมีดีมากเลยอ่ะจ้องตาไว้ก่อนนะครับดีดีดีอ่ะไอ้จ้ำลองดูได้เป็นไงบ้างว่าดีเว้ยเพื่อนดีขนาดเนี้ยลูกค้าผ่านแน่แน่ and we have Mr. Jang here chilling ooh look closely yeah jealous he's jealous oopsie put and pat Mr. Jang, I'm still rooting for you. ต้องผ่านแน่แน่มาไม่ได้ครับเป็นผมเก่งแน่อยู่แล้วเรื่องการถ่ายรูปต้องกูนี่แหละหมายถึงพุทธแต่ดีจริงครับคุณพุทธไม่หรอกครับดีจริงโหรูปมาดีเลยมินนี่ดิ Jang I think that's Jang ใครวะคุณเอมอ่ะโอ้เอมสปีกเกอร์สวัสดีครับสวัสดีค่ะน้องพาสุดหล่อหูยพี่ขอสมัครเป็น FC เลยนะคะทางทีมพี่อ่ะคุยกันแล้วนะคะว่าเดี๋ยวจะเอาเรื่องนี้เข้าที่ประชุมกับทางมาคอมให้แต่จะต้องดูนะคะว่าถ้าพี่สาขานี้ไปแล้วเนี่ยเราจะชาจิจี้ยังไงให้ทางก่อนดูยิ่งใหญ่ได้อยู่อ๋อโอเคครับผ่านเอ้ยผ่านแล้วเย้ยินดีนะครับก่อนเลยขอบคุณคุณป้าครับไม่เป็นไรเลยครับคนเก่งมากสอนเว้ยงั้นเดี๋ยวพวกเราไปควาเรียมต่อเนอะเดี๋ยวมันจะมืดเอาไปเร็ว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 ไปไปเว้ยวู้Where is the next location? But clearly he's smiling. He's smiling like Pat is smiling. So he's also interested to see Jang there.
He sent a heart emoji or whatever. Sticker. Are they going to do what Jab said? Like they're going to hold hands? สวัสดีครับคุณเจ๋งสวัสดีครับคุณพุทธ Oh, but this is Put. รูปบ็อกช็อตสวยดีนะครับธรรมดาครับความจริงต้องขอบคุณขนุนเขานะครับเขาฝีมือดีจริงๆคุณพุทธเป็นคนที่นี่เหรอครับครับเกิดและโตที่นี่เลยครับแล้วก็ไปตามหาความฝันที่กรุงเทพอ่ะ They talked about finish lines also earlier. Do you think it's also like a metaphor of their relationship to Pat? Like Jen already reached the finish line for Pat. That big fish. Hello, Meng. Hello, Meng. ขอโทษทีมึงไม่ได้ดูข้อความเลยอ่ะโอ้ยไม่เป็นไรทำงานไปเถอะกูดีใจนะเว้ยมึงกับกูอ่ะจะได้เป็นฝักเป็นฝากันแล้ว What is the guy thinking มันมีเงินแต่มันไม่มีเวลาเลี้ยงดูมันก็ไม่โอเคป่าววะกูไง He's not the father กูไว้ใจมึงมากค่ะเดี๋ยวมึงก็พาลูกกูเล่นอะไรแผงอีกกูขอวิดีโอคอลหามึงได้ไหมอ่ะอืมน้องว่าไงแต่งงานกับกูนะเดี๋ยวพอเสร็จงานนี้กูกับมึงไปบอกพ่อบอกแม่ที่ขอนแก่นกันare we getting some lost triangle here aiyahขอโทษทีครับตอนถ่ายรูปใช่ไหมฮะถ่ายเต็มที่เลยครับขอบคุณมึงมากนะได้แต่งงานแล้วไหม yes yes ได้แต่งงานแล้วไหมเฮ้ยโอเคไหมเนี่ย maybe you need some designer friends มึงต้องไปช่วยกูเลือกนะโอเคเฮ้ยไปดีวะแดกก่อน what's happening hereฉลองฉลองเฮ้ยฉลองฉลองดีด้วยมึงขอบใจมึงมากนะ I love this girl I love A seafood yes Southeast Asian นี่พี่จ๊าบกินข้าวพันหน่อยตักถึงนี่เนี่ยนี่ปูด้วย Thank you จ๊าบก่อนจะกินอย่างอื่นอ่ะกินขนุนกินไหมกินปลาก่อนใช่ฉลาดฉลาดกินแล้วครับได้ครับจัดหมูกินเยอะจัดได้เฮ้ยแมวแล้วหมดไปอ่ะพี่อ้าวแมวนะมันกินนู่นมากมากกินด้วยมากทำไมมันได้แบบนี้นู่นอันนี้ต้มตับครับเฮียมันพูดเอาต้มยำด้วยไหมครับได้ครับขอบคุณครับคุณขอลาครับขอบคุณนะครับให้ผมได้ต้มยำ is good เจ๋งชอบทำอาหารนะครับใช่ครับ I love ต้มยำพี่เจ๋งเนี่ยเขาชอบทำอาหารตั้งแต่สมัยอยู่อเมริกาแล้วครับจำได้เลยนะว่าตอนกลับมาเนี่ยจ๊าบต้องชิมเมนูเป็นร้อยเลยที่เฮียเจ๋งทำเพื่อเปิดร้านเพิร์ลโอลิเวอร์เพิร์ลโอลิเวอร์นี่ของคุณเจ๋งเหรอครับอ๋อเป็นหุ้นส่วนนะครับอะไรเนี่ยอ๋อผมลืมไปเลยคุณเจ๋งเป็นเพื่อนกับพี่เต้ใช่ไหมครับคือไหนๆก็ไหนๆแล้วผมจะขออนุญาตเช่าร้านจัดงานแต่งหน่อยครับคือพอดีผมกับแอ๊ะเราจะแต่งงานกันครับได้เลยครับขอบคุณครับฮะมึงกับแอ๊ะนะจริงเหรอพี่ก็เออดิกูจะแต่งกับใครมีคนเดียวเฮ้ยยินดีด้วยเออครับครับแล้วก็พอดีผมกับแอ๊ะเรากำลังจะมีลูกกันครับชัดโด
มีลูกเมื่อไหร่กูจะเอามาให้มึงอุ้มคนแรกเลยมีมากเพื่อนเออยินดีด้วยนะพี่ยินดีด้วยนะครับยินดีครับขอบคุณครับขอบคุณครับเดี๋ยวจะเตรียมรับควันหลานไว้เลยครับโอ้ได้ได้ครับฝากด้วยนะครับลดราคาให้เพื่อนน้องด้วยนะแล้วอ่ะไม่ฟรีเลยก็ได้พูดถูกใช่ไหมพี่จ๊าพูดดีมากเลยเลยคุณเจ๋งฟรีเลยเหรอครับได้ครับฟรีก็ได้ครับพูดแล้วเอาครับคุณเจ๋งครับขอบคุณครับกลับบ้านไบโอนให้น้องด้วยนะเมื่อไหร่จะเลิกขายตังเฮียเนี่ยจ๊าบไม่เลิกเฮียรวยขนาดเนี้ยขอตังนิดนึงI think Put is thinking about the finish line conversation again earlier. You know what? I'm low-key crying. But I don't know. I think what's in his mind right now is that how am I going to compete with Mr. Jang? When Mr. Jang is handsome, rich, and he has everything already.Like remember the conversation earlier of Jang and Pat อยากจะไปแวะ Pat อยากไปใช่ไหมครับก็มันก็สวยดีนะครับยิ่งมันแบบดึกๆแล้วด้วยมันก็น่าจะเปิดไฟนะครับงั้นเลี้ยงชานมไข่มุกผมด้วยนะครับ Boba tea Boba milk tea Oh my gosh ได้นะครับแต่ว่ามันจะมีขายหรอครับคุณเจ๋งมีสิครับถ้าผมอยากให้มันมีเฮ้ยจอมแอนเจนอดเที่ยวกันทั้งทีเลยอ่ะพรุ่งนี้อุตส่าห์ว่างกันแล้วแท้ๆแต่ว่าเที่ยว2คนก็สนุกได้นะเที่ยวอะไร2คนนะคุณจ๊าบทำไมอ่ะทำไมอ่ะเจนไม่อยากเที่ยวเราเหรอเปล่าคือเราแค่ไม่อยากให้จ๊าบอ่ะคิดเองคนเดียวนะว้ายขอโทษละกันไม่เป็นไรเจนโอเคไม่ดีกันหน่อยหรอดีอะไรเนี่ยดีกันไงทำตัวเป็นเด็กไม่ได้อ๋ออ่ะก็เด็กอยู่แล้วก็ว่าจ้าผีบ้าอย่างนั้นนี่ก็ดีกันแล้วไงเจนไงอีกฮะนี่แหละMaybe in this series they're going to show us like different kinds of love and even love that's one-sided or love that's unconditional, like you'll do anything even if the other guy doesn't like you or something like that. Wait, what? I'm taking back what I said earlier. What's happening? And I love that we're not hearing any background music.How about Mon? Is this ASMR? Jab is so good looking.
จ๋าขอโทษไม่เป็นไรเจนต่างหากที่ต้องขอโทษจ๋าป่ะJab is so good looking, my gosh. Jen, you have a boyfriend. Like, oh my gosh, how about Mon? I mean, I don't support this. Well, yeah, no, I don't support this. But, I mean, I want Jab to be happy, but not in this way. But you know what, this sometimes happens in real life, like there are people that like gets carried away with their emotions even if they have partners already and then they can't stop themselves and จริงนี่จริงเลยนะครับ it's just complicated, oh my gosh อยากกินชานมไม่ได้กินเลยคุณเจ๋งครับครับค่อยๆเคี้ยวก็ได้ครับพัดขอโทษนะครับที่ตามคุณพุนมาบ็อกช็อต What is he saying sorry พัดคิดว่ามันน่าจะเป็นวิธีเดียวที่จะคอนวินส์ฝั่งฟอร์สเลือกโลเคชั่นตามที่พี่จ๋าต้องการได้เราก็สายตอบรับเป็นยังไงบ้างครับก็น่าจะดีนะครับแต่ว่าพัดไม่รู้ว่ามันจะเกินเลยไปไหมไม่หรอกครับพัดทำดีละพัดเก่งมาก yes. พัดเก่งมากจริงๆนะ yes coming from Mr. Jang it means a lot for Pat for sure wait don't tell me they're also going to kiss okay oh my gosh I thought they're going for a kiss yo nice view like they're going to see the fireworks with its reflection also เจ๋งเลยนี่บอกแล้วว่ามันต้องสวยแต่ผมไม่รู้นะสวยมากโอ้ดูอันนั้นนี่ไหนนู้นบ้างคุณเจ๋งตรงนู้นล่ะครับชวนไหนไหมครับ Cheers Bubble ว่าจะไปซื้ออยู่พอดีครับไปกับผมไหมครับตัวนี้ก็น่ารักตัวนี้ก็น่ารักน่ารักNext episode please oh my gosh yeah oh my gosh I'm looking forward to wait I'm looking forward to the interaction of Pat and Mr. Jang next episode I think we'll get some butterflies in our stomach and then they'll make us killing but I'm also interested to see the interaction of Foot and Pat next episode I think they're going to give us drama and I don't know intense moments so I'm here for it I'm excited to watch it So we just finished watching episode 5 of Step by Step and yes, the heat is already coming, like not literally heat, but the tension between our couples, like between Mr. Jang and Pat, it's already starting, like the two of them are, the two of them are feeling already this tension, yes, and even Put getting more active with the scene so
put and Pat. Oh my gosh, it's getting intense. Even we got to see interactions from Put and Mr. Jeng also. And then, oh my gosh, even Jab and Jen, like, complicated. It's going to be complicated. And this is going to be interesting. So yeah, I want to know your thoughts about this episode. So if you have any thoughts, recommendations, suggestions, feel free to type it down below. And you can also check my playlist here and a random video here. And don't forget to click like, comment, and subscribe. Bye-bye. Kapun kapsalamat chashani. Arigatou gozaimasu. Kamsahamnida.